วัสดีครับ สวัสดีจ้า พี่น้อง ห่างหายไปเนาะพี่น้องเนาะ 2 มื้อ พบพ้อกันเช่นเดิมเช่นเคยครับพี่น้อง กับช่องสองผู้เฒ่าพากินแชนแนลเนาะพี่น้อง ห่างหายไป 2 มื้อมันหยังหรอกพี่น้อง คอมฮ้าง ครับผมก็เจ้าของบ่ค่อยสบาย ก็มากินข้าวนำกันคือเก่าพี่น้อง มื้อนี้ก็ อ่อมม้าม อ่อมม้ามฮ้อนๆ สดฮ้อนๆ ให้ไข่มันส่วงนี่พี่น้อง กับแจ่วจ้ำเป๊ะ ข้าวเหนียวผู้ละห่อ พอพี่น้อง ชอบๆ เนาะพี่น้องเนาะ มื้อนี้ ไข้หวัด อากาศเปลี่ยนเด้อพี่น้องเด้อ ฝนฟ้ามืดมาอีก อากาศเปลี่ยน รักษาสุขภาพนำเด้อพี่น้อง มากินข้าวนำกัน อ่อมฮ้อนๆ ซุปคือสิมีแฮง ครับพี่น้อง มันบ่ได้กินผัก บ่ได้ซดน้ำมันฮ้อน ก็ส่วงพี่น้องเนาะ ส่วงบ่ จ้ำแจ่ว ง่ายๆ ของมัน สวยดี เพราะมันวินโดว์ล่มพี่น้อง เลยลงวินโดว์คอมใหม่ก็ได้ครับ ให้พี่ให้น้องเบิ่ง ฝนตกบ่น้อทางพุ้นพี่น้องเอ้ย นี่มืดมาอีกแล้ว ฝนพายุหยังบ่ฮู้พี่น้อง มันเข้า มันมัวๆ แจ้ง มัวๆ แจ้ง ผมบ่ค่อยมัก มักแบบแจ้งๆ ฮ้อน เดี๋ยวไปโขกไปหยังก็บ่ได้ไป เอาสองเผาคือเขา เป็นฮ้อนซ้อนกลางไว้พี่น้องเลย ใส่ไปเขาเว้น ส่วนใครส่วนมันพี่น้อง จับยอมาคุยพักก่อน เอาไป มันคัก มันรู้จักว่ามันละกินผักกินหญ้า หญ้าหยัง ลองเลย ใกล้ละ อย่าลืมเด้อ เฮาอ่อมใส่บักแข้ง เป็นหยัง ปิดหูติ ย้อนบักแข้งบ่ อ่อนน้ำน้อง ปากคอตรวจ หอมๆ เดี๋ยวเนี่ย บักแข้งแตกเปาะ ตอกแค่พร้อม ก่อนสิว่ากินอ่อมก็คือมันได้สมุนไพรนำพี่น้อง ให้มันไปละสมาน สมานคอ สมานหยัง แกงอื่นมันก็บ่คืออ่อมเนาะ ตอนแรกสิให้แม่บ้านไปหากระชายมาปั่นใส่ไอ้น้ำผึ้งกินอยู่พี่น้อง สมานคอจักหน่อย เสียงบ่มี เสียงแห้ง ครับ ข้าวอ่อนครับผม ครับ เฮ็ดกินง่ายๆ พี่น้อง มื้อนี้เมนูแค่สองอย่าง มีข้าวสองข้าว อ่อมม้ามใส่ผัก นี่เครื่องในใส่น้ำ แจ่วบอง แจ่วไอ้เนาะ เอาบ่เบรกดอก ใส่บักขามมันมีแซ่บ ใส่บักขาม คือแจ่ว ใส่บักแข้ง บักแข้งหรือบักแข้งรู้ว่ะ ผงออกมาไกลปานนี้ กินมันยังไหลเหงื่ออยู่น้อง มันบ่เหงื่อบ่ออก มันขมุกขมัว ผมบ่มักเนาะ ฟ้าฝน บอก 60 เปอร์เซ็นต์นี่ ผมมักฟ้าเปิดๆ แดดออกๆ มักกว่า ขมุกขมัว ผู้มักก็มัก ผู้บ่มักบ่มักเลยนะ มันเป็นบ่ช่วงบ่แจ้งบ่ลง เหลือก็มี ตอนมัน ผักเนาะ ผักบวบ มาเลยผักเขียว อ่อมผักบวบ ลกๆ มีแนวแกงอะไรวะทั้ง ผักบุ้ง หอมเนี่ย สดหอมแล้วมันยังหอม วะ หนังยังแมน กินเนื้อมันสัดออก ขออภัยเลยพี่น้อง สิกินเนื้อมันสัดออกพี่น้อง มันจะพวงพี่น้อง มันบ่พวง มื้อเช้ากินยา บ่ได้ออกขายของ ลูกค้าถามหาอยู่ เจ็บกระดูกกระเดี่ยว ลุกบ่ได้ หลายหุบหาบเลยพี่น้องเอ้ย ฝนมันเป็นแบบ ปลายฝนต้นหนาวจักหน่อย ใกล้ถึงเวลาแล้ว กินเข้าไปดอกแก้ใส่ให้ ฮะ กินแบบสิแช่เฮาอยู่บ่ ว่าครับพี่น้อง เขาว่า ดอกแก้ ตายละ หัวอีกแล้วเนี่ย ไปดีครับ ว้า สุดยอดเลยเนาะ เอาดอกแก้ทำเอาไว้ มันบ่ถือกันนะมัน เนี่ย กินได้หลาย มันแรงขึ้นเก็บแล้ว ต้น ปั่นลงเลยนะ โอ้ย คือพี่น้อง ดอกแก้ เอาแค่เตี้ยมาปลูก จังได๋ เขาเตี้ยเจ้าของคุณน่ะ สูงท่วมหลังคา โอ้ ว่า ตอนไปเอาแนวมากับต้นพ่อพันธุ์แม่พันธุ์ก็เตี้ยอยู่หั่นล่ะ คงอยู่ของมันเถอะ กูบ่ต้องไข่น้ำหนอง แล้วน้ำคือออมน้ำหนอง ออมหม่ำ ออม ใส่ผักหลาย ๆ เครื่องในไก่ก็ได้ ออมคือใส่ผักหลายๆ ใส่ซุ่มหมู่นี่ล่ะ เครื่องเทศเนี่ยหลายๆ เข้าไป พี่น้อง มันซอยได้ ผมว่ากินออมเนี่ยรู้สึกแบบเหงื่อสัดออกเลย มันดีเด้อพี่น้อง ใส่เข้าไป มันเป็นเนื้ออื่นมันคือกินบ่แซ่บ จ้ำแจ่วบอง ให้รสชาติเผ็ดๆ เค็มๆ มากินผักนำ ผักหามาใส่ ต่างหูเฮานั่นละ ปลูกเองเฮ็ดเอง นี่คักเนาะ เหงื่อบ่ตัดมาสองมื้อละ บ่กินให้พี่น้องเบิ่งนะ มันหยังเจ้าของเจ็บยิ่งเนาะ เจ็บคอ บ่กินซุปพี่น้อง บ่แม่นแนวจ้ะ เป็นกะติดกันโลด โรคอันบ้า ดีเลยล่ะ ลูกชายบ่ได้มาห่วมนำ ป้าจะเข้าเวรครับ อยากติดเพิ่น นอนเดิกพี่น้อง คนนอนเดิก อาบน้ำเดิก นอนเดิก พักผ่อนหน่อย ซุมพ่อค้าแม่ค้า ซุมเฮ็ดงานหาคน งานส่วนตัวอยู่บ้าน มักจะพักผ่อนเดิก แล้วห่างมื้อเนี่ย ตื่นกว่าเพิ่นนอน นอนคนละชั่วโมง กลางเว็นก็พอสิถิ่มหัวลงนอนก็จ้า ลูกค้ามาเอิ้น แม่ค้าแซวๆ อยู่เพียง เขามาสั่งของ ก็สั่งของ หยุดวันพระเอง มาเด้อ มาเด้ออยู่ ก็บ่มีเวลาสิพักผ่อน สาธุภาพเด้อพี่น้องเด้อ อร่อย อร่อยนะ มันดวงลงคอ มันมีแฮงเนาะ แต่อย่าให้มันสมัครกันน่ะ มันคือมันเบิด ไม่ไปบาดของคอ เจ็บปวด แคบหมูกรอบเฮ็ด 20 โลบ่ได้ให้พี่ให้น้องเบิ่ง ฝนมันตกฟ้ามันแฮง เบิดภายในพริบตาพี่น้องเอ้ย ผู้นั้นก็ขับรถมา ผู้นี้ก็ขับรถมา เนี่ย ตักไป อันไหนยำบ่ขาด เฮาก็เอาออกเนี่ย พวกแถวนี้เขาบ่เอาออกหรอวะ พอวะ มันไข่ คักน้องนะ สั่งเขาข้อปาดแบบนี้ ความผงสมวกไข่ แต่กินเนาะ แต่เนี่ยมันก็ไข่เนาะ กินข้าวต้ม แม่บ้านพักกินมาบ้าง ข้าวต้มเถอะ มันกินหยังก็บ่ได้นะ บ่แซ่บเรื่อง ใส่เครื่องปรุง ใส่เครื่องหมูบ่แซ่บ พี่น้องเอ้ย เฮ็ดจั่งใด๋กู กินก็บ่หมด กุ้งก็มีแต่หนังโตงามๆ หมูก็มีแต่แผ่นงามๆ เนาะ กินบ่หมด ตักกินแต่ข้าวซื่อๆ กินบ่หมดเนาะ ไม่ได้ แซ่บเจียว ปล่อยเบิดทีเนาะ ซอยกันตัวอยู่นำกัน โอ้ย ดอกแก้ว เออ เป็น เอาสิ ออกมา จังพูดแบบมีแฮงนะพี่น้อง มีแฮงพร้อม มีแฮงพร้อม มีรสชาติ ไหนวะ อ๋อ เจียวไหมล่ะ เบิดพี่น้อง ใส่อ่อนก็แซ่บๆ แข็ง เอาปะ มาแข่งกินปะ เดี๋ยวแข็งแห้ง ครับหมอ จวดจัด ต้องแบ่งเงินนะพี่น้องนะ มื้อนี้แม่ค้าบ่ได้ปลุกลูกค้า ลูกค้าก็โอ้ยเงียบหู บ่เห็นแม่ค้าเลย นั่งถ่า โทรนำ โทรมาถามอยู่ไส บ่ได้เฮ็ดก็ใหญ่มื้อนี้หั่นน่ะ ยายสิได้หยังใส่บาตรเช้าเนาะ มื้ออื่นแฮ่งต้องออกแต่เช้ามื้ออื่นพี่น้อง พักหน่อย เอาสุดท้ายคือของแข็งครับ น้ำเกลืออยู่เดียว น้ำผู้ใดจก กินน้ำแห้งบ่ได้ เจ็บคอ มีแห้งพี่น้อง มีแห้ง ขอโทษขออภัยเลยพี่น้องเด้อ ถ้าจะกินข้าวสองมื้อเนี่ย เพราะอะไรเฮ็ดคลิปให้พี่น้องเบิ่งนั่นแหละ ถ้าจะกินข้าวมีแห้งมื้อนี่ เฮ็ดอิหยังกินก็บ่แซ่บจักอย่าง บ่แซ่บพี่น้อง เฮ็ดดีปานใดก็บ่แซ่บ มันรู้รสชาติอยู่นั่นล่ะพี่น้อง แต่เพียงแต่ว่ามันบ่แม่นแนวนะ ปากมันบ่เอา เฮ็ดก๋วยเตี๋ยวบะหมี่ให้กินก็บ่ได้ อ่อมนี่แม่นเลยพี่น้อง แบบผักได้กลิ่นของสมุนไพรเข้าไป บ่มีแห้ง ผักอีเลิศเพิ่นมีแต่ใบงามๆเลย คัก ถือผลแฮงงามครับพี่น้อง ผักอีเลิศ แกงอ่อมใส่บักหอย เออ คัก จูบสนั่นหวาน โอ้ย คัก อิ่มเรียบร้อย ครับ ผมก็อิ่มเป็นที่เรียบร้อย เฒ่าสองเฒ่าเนาะพี่น้องเนาะ ก็ขอขอบคุณเอฟซีเนาะพี่น้อง ที่ติดตามช่องอันช่องผู้เฒ่าแชนแนลเนาะ ก็มากดไลค์แชร์กดแชร์ครับพี่น้อง ก็อิ่มเป็นที่เรียบร้อย มื้อนี้ก็แซ่บ ครับผม ก็พบพ้อกันอีพีหน้าเนาะพี่น้องเนาะ คลิปหน้า ก็ขอปิดคลิปไปเท่านี้ครับผม ครับ สวัสดีครับ สวัสดีจ้า